މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ އިސް ވެރިން، ބައިވެރިވެވަޑައިގެންތިބި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަށް ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދަރިވަރުންނަށް ފޯރުކޮށްދޭ ޚިދްމަތްތައް ޑިޖިޓަލައިޒްކޮށް، ހަރުދަނާ ކުރުމަށްޓަކާ އެކުލަވާލާފަވާ ހަޔަރ އެޑިއުކޭޝަން މެނޭޖްމަންޓް ސިސްޓަމް އިފްތިތާޙު ކުރުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ސިސްޓަމް ނުވަތަ މި ޕޯޓަލް ވާނީ ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ދަރިވަރުން ޚިދްމަތް ހޯދުމުގަ ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބޭނެ ސިސްޓަމަކަށް. ހަޔަރ އެޑިއުކޭޝަން މެނޭޖްމަންޓް ސިސްޓަމް ޕޯޓަލް އިފްތިތާޙުކޮށްދެއްވުމަށް އެދި، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. ޝުކުރިއްޔާ މިނިސްޓަރ. ވަރަށްވެސް ފުރިހަމަ ވީޑިއޯއެއް. މި ވީޑިއޯއިން ވެސް ކުރީ ސިސްޓަމާއެކު ދަރިވަރުންނަށް ފައިސާ ހޯދުމުގަ ދިމާވާ ދަތިތަކަށް ހައްލު ލިބޭނެ ކަމާ، އެކި ސްކީމްތަކަށް ޝަރުތު ހަމަވޭތޯ ބެލުމަށް އިތުރު ފަސޭހަކަމެއް ލިބޭނެ ސިސްޓަމެއް ޤާއިމްވެ، ދަރިވަރުން ބޭނުންވާ މައުލޫމާތުތައް އަވަހަށް ލިބޭނެ ކަމާމެދު ޝައްކެއް ނެތް. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އެއްކައުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކީރިތި ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އަދި ދުޢާ ކުރަން. މި ދުޢާގައި ކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިންނަށް ވަރަށް އުއްމީދީ ދުވަހެއް. ޤައުމުގެ މުސްތަޤްބަލް ކަމަށްވާ ޒުވާނުން މަތީ ތަޢުލީމް ޙާޞިލް ކުރުމަށް ކުރާ ދަތުރުގައި ހުރި ދަތިތައް ނައްތާލުމަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް. ސަރުކާރުން ދެމުން ގެންދާ ސްކޯލަޝިޕްތަކާ މަތީ ތަޢުލީމް ޙާޞިލް ކުރަން ލޯން ދޫކުރުމުގައި ދަރިވަރުންނަށް ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް މިހާތަނަށް ވަނީ އުފުލަން ޖެހިފަ. ކަންކަން ނިންމުމުގައި ހުރި ލަސްތަކާ، ނިޒާމްގެ ތެރޭގައި ހުރި ބަލިކަށިކަމުގެ ސަބަބުން ކުދިންގެ ކިޔެވުމަށް ބުރޫއަރާ ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނުކަން ސަރުކާރުން ފާހަގަކުރަން. ކަންކަން ވިލަރެސް ކުރުމުގައި ހުރި ދަތިތަކުގެ ސަބަބުން ދަރިވަރުންނާ ބެލެނިވެރިންނަށް އުފުލަން ޖެހުނު ތަކްލީފްތައް ވަޒަން ކުރެވުނު. މި ހުރިހާ ދަތިތަކަށް ދާއިމީ ހައްލެއް ހޯދައިދިނުމަށްޓަކާ ހަޔަރ އެޑިއުކޭޝަން މެނޭޖްމަންޓް ސިސްޓަމް ކުރި މިއަދު މިވަނީ ތަޢާރަފް ކުރެވިފަ. މި ނިޒާމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިސްނެންގެވުމާއެކު، މުޅި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތައް ޑިޖިޓަލައިޒް ކުރުމަށް ކުރަމުންގެންދާ މޯލްޑިވްސް 2.0ގެ ދަށުން ދަރިވަރުންނަށް ދެމުންދާ ޚިދްމަތްތަކުގެ ދުވެލި އަވަސްކޮށް، ކުށްތައް މަދުކޮށް، މުޅި މުއައްސަސާގެ ހިންގުން އެތައް ގުނައެއް ހަރުދަނާވެގެންދާނެ ނިޒާމެއް. ކުރި ނިޒާމަކީ މަތީ ތަޢުލީމުގެ ދާއިރާގެ ހިންގުން ހަރުދަނާ ކުރުމަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މިއީ ތަޢުލީމީ ދާއިރާގައި ކުރެވޭ މަސައްކަތްތައް ޒިންމާދާރުކަމާއެކު ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި ޚިދުމަތްދޭ ފަރާތްތަކަށް ލިބިގެންދާނެ ލުއިފަސޭހަ ހައްލަކަށް ވެގެންދާނެ. މި ނިޒާމުގެ ތެރެއިން ދަރިވަރުންގެ ބޭނުންތަކަށް އިސްކަންދޭ، އިތުބާރުހުރި އަދި ހަލުވި ތަޢުލީމީ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ވަނީ ވަރަށް ބޮޑު އިސްކަމެއް ދީފަ. ކުރި ނިޒާމަކީ ދަރިވަރުންނަށް ކުރިމަތިވާ މާލީ ގޮންޖެހުންތަކަށް ހައްލެއް ހޯދައިދިނުމުގައި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ނިޒާމެއް. މި ނިޒާމުގެ ސަބަބުން ލިޔެކިޔުންތައް ފުރިހަމަ ކުރުމުގެ މަސައްކަތް ހަލުވިވެ، ލަސްވުމެއް ނެތި ފައިސާ ދޫކުރުމުގެ މަގު ފަހިވެގެން ދާނެ. އަދި ދަރިވަރުންނަށް އެފަރާތްތަކަށް ފައިސާގެ މުއާމަލާތްތައް ހުރި ހިސާބު ކުރީ ނިޒާމުން ވަގުތުން ބަލާލެވޭނެ. މީގެ އިތުރުން އެކި ސްކޯލަޝިޕްތަކަށާ ފަންޑިން ސްކީމްތަކަށް ޝަރުތު ހަމަވޭތޯ ބެލުމުގަ މިހާރު ހޭދަވާ ދިގު އިންތިޒާރަށް ކުރީ ނިޒާމުން ނިމުން ގެނުވާނެ. އަދި އެއްބަސްވުންތަކާ ފައިސާ ދޫކުރާނެ ތާވަލުތައް ވެސް އަމަލީ ގޮތުން އެކުލަވާލެވި، މަސައްކަތުގެ ޞައްޙަކަން ކަށަވަރު ކުރެވި، ހަލުވި ކުރެވިގެން ދާނެ. މުއާމަލާތް ކުރުމުގަ ހުރި ހުރަސްތައް ނައްތާލާ، ޚިދުމަތްތައް ފަސޭހައިން ލިބޭނެ މަގު ފަހިކުރުމަށްޓަކާ، ކޮންމެސް މި ސިސްޓަމްގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ބޭނުން ކުރެވިގެން ދާނެ. އަދި މުޅި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށް ގުޅިގެން މަސައްކަތްކޮށް، ސުމޭކްގެ ދާއިރާއިން ރާއްޖެ އިންގިލާބީ އަދި އިސްލާހީ ބަދަލުތަކަކާ ދިމާލަށް ގެންދިޔުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅާ ދެއްވާ އެއްބާރުލުމަށް އަޅުގަނޑު މިވަގުތު ޝުކުރު ދަންނަވަން. ކުރި ނިޒާމަކީ ދައުލަތުގެ ބަޖެޓްގަ ތައުލީމަށް އެންމެ މަތީ ދަރަޖައިގެ އިސްކަން ދިނުމުގެ ސިޔާސަތުގެ ދަށުން ކުރެވުނު މަސައްކަތެއް. މާލީ ވަސީލަތަކާ ކުރި ފަދަ ޒަމާނީ ނިޒާމްތަކަށް އިންވެސްޓް ކުރުމުން ހާމަވަނީ، ތައުލީމަކީ ގައުމީ ފެންވަރުގަ އެންމެ އިސްކަންދޭ އެއް ދާއިރާކަން. ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒަކީ، އިދާރީ ލަސްތަކެއްގެ ސަބަބުން ނުވަތަ މާލީ ހުރަސްތަކެއްގެ ސަބަބުން އެއްވެސް ދަރިވަރަކަށް ތައުލީމީ ފުރުސަތެއް ގެއްލިގެން ނުދާނެކަން ކަށަވަރުކުރުން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އާ ނިޒާމާއެކު ދިވެހި ދަރިވަރުންނަށް އުޖާލާ މުސްތަޤްބަލެއް ބިނާކުރުމުގެ ފުރުސަތު ފަހިވެގެން ދިޔުން. އަދި ކުރި ނިޒާމުގެ ސަބަބުން ރާއްޖޭގެ މަސައްކަތުގެ މާހައުލަށް ބޭނުންވެފައިވާ ގިނަގުނަ ޚިދްމަތްތެރިން އުފެއްދުމުގަ ކުރިއެރުން ލިބިގެން ދިޔުން. މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތްޕުޅުން ރާއްޖޭގެ މަތީ ތަޢުލީމުގެ ދާއިރާއަށް އިތުރު ކުރިއެރުމާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. އާމީން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. މިނިސްޓަރގެ ވާހަކަފުޅުގަ މި ތައުލީމަކީ ގައުމީ ފެންވަރުގަ އެންމެ އިސްކަންދޭ ދާއިރާކަމާ، ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒުކަމާ، އިދާރީ ލަސްތަކެއްގެ ސަބަބުން ނުވަތަ މާލީ ހުރަސްތަކެއްގެ ސަބަބުން އެއްވެސް ދަރިވަރަކަށް ތައުލީމީ ފުރުސަތު ގެއްލިގެން ނުދާނެކަން ކަށަވަރުކޮށްފަވާ ކަމީ ދަރިވަރުންނަށް ލިބޭ ވަރަށް ބޮޑު އުއްމީދެއް. މިހާ ހިސާބުން މިއަދު މި އިފްތިތާޙު ކުރެވުނު ކުރި ސިސްޓަމް ބޭނުން ކުރާނެ ގޮތުގެ ޑެމޮންސްޓްރޭޝަނެއް މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މިނިސްޓްރީން މި ޚިދްމަތް ބޭނުން ކުރަމުންދާ އަށް ދަރިވަރުން. މި ދަރިވަރުންނަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. އާދެ، މި ދަރިވަރުން މި ސިސްޓަމް ނުވަތަ މި ޕޯޓަލް އަމިއްލައަށް ތަޖުރިބާ ކުރައްވާ ވަގުތުކޮޅު، މި ޕޯޓަލްގެ ޓްރަޔަލް ވާޝަންގަ ތަޖުރިބާ ކޮށްފަވާ ދަރިވަރެއް ކަމުގަވާ މެލޭޝިޔާގަ މިވަގުތު ހުރި މި އެމްބީބީއެސް ފުރިހަމަ ކުރައްވަމުން ގެންދަވާ ދަރިވަރު އިޔާން ޝަރީފަށް އަޅުގަނޑުމެން ގުޅާލާނަން މިވަގުތު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އިޔާން، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިހާ ދުރުގަ ހުރެގެން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ވަގުތުކޮޅު ހުސްކޮށްލަ ދެއްވީތީ އިނގޭތޯ. މި އަޅުގަނޑު އަހާލާ ހިތްވޭ ހަމަ އެންމެ ފުރަތަމަ ސުވާލުގެ ގޮތުން އިޔާން ކިހިނެއްތޯ މި ޕޯޓަލްއާ ދޭތެރޭ ދެކެނީ، ކޮބައިތޯ އިޔާންގެ ތަޖުރިބާއަކީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ ވަރަށް ސްޓްރެއިޓް ފޯވަޑް އަދި ސްޓްރީމްލައިން ޕޯޓަލްއެއް. ބޭނުންކުރަން ވަންނަ މަސައްކަތު އުނދަގުލަކާ ނުލާ ވާސިލްވެވޭ ކަން. ކުރީގެ ޕޯޓަލްއާ އަޅާ ޓްރާންސްޕޭރެންސީއާއި ފައިނޭންޝަލް ޕްލޭން ފެނުމަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ޕޯޓަލް ބޭނުން ކުރާ އެންމެނަށް ބޮޑު އެހީއަކަށް ވެގެން. ދެން މިނިސްޓްރީގެ ހިދުމަތް ހޯދުމުގަ މިނިސްޓްރީގެ ބޭފުޅުންނާ މި މުއާމަލާތް ކުރުމުގަ ކިހާ ފަސޭހަ މި ޕޯޓަލްއެއްތޯ މީ؟ މިހާރު މި ކުރިން ގިނަ ރިކުއެސްޓްތައް ގިނައިން ކުރަން މި ޖެހެނީ އީމެއިލްގެ ޒަރީއާއިން. މީގެ ފަހުން ހާއްސަކޮށް އަޅުގަނޑުމެންނަކީ ރާއްޖެއިން ބޭރުގަ ތިބޭ ބަޔަކަށް ވުމާއެކު މިނިސްޓްރީއަށް ގޮސް މައުލޫމާތު އޮޅުން ފިލުމަކީ އަޅުގަނޑުމެން. އެހެންވީމަ އާންމުކޮށް މި ރިކުއެސްޓް ކުރަން މި ޖެހޭ ކަންކަން މި ކުރެވޭނެކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް ކުރިން ހުށަހަޅާފައިވާ ކަންކަމުގެ މިސާލަކަށް ލޯން ޕޭމަންޓެއް މިހާރު އިނީ ސްޓޭޖެއްގަތޯ ފެނިގެން ދިޔުން. ތަކުރާރުކޮށް އީމެއިލް ނުކޮށް އެއްތާކުން ފެނިގެން ދިޔުން ސަރުކާރުގެ ރާއްޖެއިން ބޭރުގަ ކިޔަވަމުންދާ ހުރިހާ ކުދިންނަށް ވެސް ލިބިގެން ފަސޭހައެއް. އަދި އަޕްޑޭޓްސްތައް ލިބޭ ކަމުގަ ވާނަމަ އަޅުގަނޑު ހިތުވެސް ފަސޭހަވެގެންދާނެ. ދެން އިޔާން މި ޕޯޓަލްއާ މެދު ކުރާ އުއްމީދުތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ޓްރާންސްޕޭރެންޓްކޮށް އަދި އަވަސް ގޮތެއްގަ ހިދުމަތްތައް ލިބުން ދެން ކުރިއަށް އެޑިއުކޭޝަން ޑިސްޓްރިކްޓް އެޑިއުކޭޝަން އެޕްލައި ކުރާއިރު، ގަވަމެންޓް އެންޓިޓީއެއްގެ ދަށުން ވެރިފިކޭޝަން ލިބޭ އެއްތަނަކަށް ޑޮކިއުމެންޓްސް އެއްކޮށްލެވޭ ކަހަލަ ޕްލެޓްފޯމެއް. އަދި އެހެން ސްކީމްތަކެއް އަޅުގަނޑުމެންނަށް އަދި މިނިސްޓްރީއަށް ވެސް އެޕްލިކޭޝަންތައް ހަލުވި ގޮތެއްގަ ހިދުމަތްތައް އަވަހަށް ލިބިގެން. އިޔާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިޔާންގެ ތަޖުރިބާ އަޅުމެންނާ ހިއްސާކޮށްލަދެއްވީތީ. އިޔާންގެ ތަޖުރިބާއިން ވެސް އެނގުނު އެންމެ މުހިއްމު އެއްކަމަކީ، މި ޕޯޓަލްއަކީ ޔޫޒަރ ފްރެންޑްލީ ނުވަތަ ބޭނުންކުރާ ފަރާތްތަކަށް ހަމަ ވަރަށް ރަހުމަތްތެރި ޕޯޓަލްއެއްކަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.